అందరికి నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ ద మోడర్న్ షెపర్డ్. ఈరోజు ముఖ్యంగా నేను డిస్కస్ చేయాలనుకుంది, చాలామంది రెగ్యులర్గా కాల్ చేసి అడిగే క్వశ్చన్. అంటే కొత్తగా ఔత్సాహికులు ఎవరైనా పెట్టాలనుకుంటే వాళ్ళు ఫస్ట్ ఎంక్వైరీ చేసుకునేటప్పుడు అడిగే క్వశ్చను, మేకలు పెడితే బాగుంటుందా లేకపోతే పొట్టేళ్ళు కానీ గొర్రెలు కానీ పెడితే బాగుంటుందా, ఏది బాగా ఉంటుంది, ఏది లాభసాటిగా ఉంటుంది? ఈ రెండు దాని గురించి డిఫరెన్స్ తెలుసుకోవాలంటే ఫస్ట్ ఈ రెండు జీవాల యొక్క స్వభావం గురించి తెలుసుకోవాలి. రెండోది, ప్రతి మేకల్లో కానీ పొట్టేల్లో కానీ రెండు రకాలు ఉంటాయి. ఒకటి బ్రీడింగ్ సెటప్, ఇంకోటి ఫ్యాటనింగ్ సెటప్. బ్రీడింగ్ సెటప్ అంటే గొర్రెలు తీసుకొచ్చి ప్రతి 50 గొర్రెలకు ఒక 100 గొర్రెలకు 2 పొట్టేళ్ళు 3 పొట్టేళ్ళు పెట్టి బ్రీడింగ్ అంటే ప్రతి 5 నెలలకు ఒకసారి గొర్రె ఈనుతుంది. ఆల్మోస్ట్ 1.5 సంవత్సరంలో 2 సార్లు ఇంటుంది, మధ్యలో గ్యాప్ వస్తుంది. కాబట్టి ఈ సెటప్ పోతే మంచిదా? లేకపోతే ఫ్యాటనింగ్ అంటే గొర్రె పిల్లలు ల్యాంబ్స్ తీసుకొచ్చి పొట్టు పిల్లలు తీసుకొచ్చి వాటిని 3 నెలలు కానీ 5 నెలలు కానీ పెంచి మనం ఎంత తెచ్చామో అంతకంటే లాభంతో మన ఖర్చు అంతా పోను, లాభంతో అమ్మగలమా లేదా అనేది ఒక కాన్సెప్ట్. ఇది మేకల్లో వర్తిస్తుంది, పొట్టేళ్ళలో కూడా ఇదే సేమ్ ఇలాగనే వర్తిస్తుంది. నేను ముందుగా స్వభావం గురించి చెప్పాను కదా. పొట్టేళ్ళు కానీ గొర్రెలు కానీ వీటి స్వభావం ఏంటి, మేకల స్వభావం ఏంటి? ఒకవేళ మనం అవుట్ గ్రేసింగ్ అంటే బయటనే రైతుల్లాగా బయట తోలుకునేది అలా చేయాలి అనుకుంటే ఏం చేయాలి? లేదు షెడ్లో పెంచాలి అంటే ఏం చేయాలి? మొదటిగా మనము గొర్రెల గురించి వద్దాం. మనము ఫర్ సపోజ్ ఒక 100 గొర్రెలు తీసుకున్నాం అనుకోండి. ఈ 100 గొర్రెల్లో గొర్రె కట్టి అంటే ప్రెగ్నెంట్ అయ్యి డెలివరీ కావడానికి 5 నెలలు పడుతుంది. దాని తర్వాత పుట్టిన పిల్లల్లో అన్నీ మేల్స్ పుడతాయో లేదో తెలియదు, ఫీమేల్స్ సపరేట్ చేయాల్సి వస్తుంది. మేల్స్ అయితే ఒక రేటుతో పోతాయి, ఫీమేల్స్ అయితే అంటే గొర్రె పిల్లలు అయితే ఒక రేటుతో పోతాయి, పొట్లి పిల్లలతో అయితే ఒక రేటుతో పోతాయి. కనీసం అవి 3-4 నెలలు, అట్లీస్ట్ 4 నెలలన్నా మేపాల్సి వస్తుంది, తర్వాత అమ్ముకోవాల్సి వస్తుంది. దీనికి మొత్తము టైము అప్రాక్సిమేట్గా గొర్రె తెచ్చినప్పటి నుంచి పిల్ల పుట్టి అమ్మటానికి మనకు పడే టైము అప్రాక్సిమేట్గా 8 to 9 months టైం పడుతుంది. ఈ టైంలో మనకు అమౌంట్ జనరేట్ అవుతుంది. ఇది ఎవరికి వర్తిస్తుంది, ఎవరికి లాభసాటిగా ఉంటుందంటే, ఇప్పుడు మన రైతు సోదరులు బయట మేపే వాళ్ళకి అనాదిగా చాలా ఏళ్ళగా బయట మేపుకొని వస్తున్నారు. వాళ్ళు దాన్ని సక్సెస్ఫుల్గా చేయగలుగుతున్నారు, కొంచెం లాస్ ఉన్నా కూడా దాన్ని బేర్ చేయగలుగుతున్నారు. బట్ కొత్తగా పెట్టిన వాళ్ళకి కొంచెం ఎక్స్పీరియన్స్ వచ్చేంత వరకు ఇది చేయకపోవడం మంచిది. అంటే జీవాల గురించి, ఆరోగ్యం గురించి కానీ, దాంట్లో తీసుకోవాల్సిన టీకాలు ఏంటి, డీవార్మింగ్ ఏంటి, ఏం చేయాలి, లోపల ఉండే పురుగులు చంపడానికి ఏం చేయాలి, కడుపులో గ్రోత్ ఎలా ఉంది తెలుసుకో, ఇవన్నీ ఇనిషియల్గా అయితే చేయకపోవడం మంచిది. నిదానంగా వీటి గురించి ఎక్స్పీరియన్స్ వచ్చిన తర్వాత లార్జ్ స్కేల్లో 100 కానీ 200 కానీ పెడితే ఇది కూడా లాభసాటిగానే ఉంటుంది. నెక్స్ట్ వచ్చేసి ల్యాంబ్స్, చిన్న పిల్లలు తీసుకొచ్చి 3 నెలల 4 నెలల పిల్లలు తీసుకొచ్చి వాటిని మన క్లైమేట్లో పెట్టి మనం దానికి ఇవ్వాల్సిన మోతాదులో తిండి ఇచ్చి, గడ్డి కానీ ఎండు మేత కానీ పైన దానా కానీ సేమ్ వీటికి కూడా వ్యాక్సిన్స్ వేసుకుంటూ, క్లైమేట్ని బట్టి వ్యాక్సిన్స్ వేసుకుంటూ, డీవార్మింగ్ చేసుకుంటూ, కడుపులో పురుగులు లేకుండా హెల్తీగా ఉండేలా చూసుకుంటూ, కరెక్ట్ రోగాలు ఏం రాకుండా చూసుకుంటూ ఒక 3 నెలలు కానీ 4 నెలలు కానీ 5 నెలలు కానీ పెంచి లాభం వచ్చిన తర్వాత అమ్మడం, ఇది ఒక పద్ధతి. వీటిల్లో కూడా అంటే గొర్రెలు పెంచి పిల్లలు తీయటం కానీ, లేకపోతే పిల్లలు తెచ్చి పెద్ద చేసి అమ్మటం, వాటిలో కూడా 3 రకాలుగా మనము పెంచవచ్చు. ఒకటి, బయటికి డైరెక్ట్గా ఓపెన్ గ్రేసింగ్ చేసి పొద్దున్న నుంచి సాయంత్రం వరకు బయట తిప్పుకొని వస్తూ బయళ్ళలో తిప్పుకొని వచ్చి మేపడము. రెండోది, సెమీ ఇంటెన్సివ్ అంటే పొద్దున పూట మాత్రం బయట తిప్పేసి మధ్యాహ్నం నుంచి మన దగ్గర ఉండే ఎండు మేత వేయటము, దానా వేసుకోవటము, విటమిన్స్ టానిక్స్ అవి ఇచ్చుకోవటము. మూడోది, ఓన్లీ ఫామ్లో పెట్టి ఎత్తు షెడ్ కానీ కింద షెడ్ కానీ, ఎత్తు షెడ్ అంటే ఎలివేటెడ్ ప్లాట్ఫామ్స్, పెంటికలన్నీ కింద పడిపోతూ అలా ఎలివేటెడ్లో పెట్టుకుంటూ షెడ్ బయటికి దాటనీయకుండా మన దగ్గరే పెట్టుకుంటూ దానికి కావాల్సిన అన్ని రకాల పచ్చి మేత, ఎండు మేత, అన్ని రకాల ఫుడ్ మన దగ్గరే పెట్టుకుంటూ బయట తిప్పకుండా చేసుకోవటం. ఈ 3 విధాల్లో గొర్రెలను చేసుకోవచ్చు. వీటిల్లో కొత్తగా వచ్చిన వారికి చిన్నపిల్లలు మేపి తర్వాత వాటిలో ఎక్స్పీరియన్స్ వచ్చి తెచ్చుకోవటంలో కొంచెం మంచిది. తర్వాత మీకు ఎక్స్పీరియన్స్ వచ్చిన తర్వాత గొర్రెలు పెట్టుకోవటంలో కూడా తప్పు లేదు. అది కూడా విత్ ఎక్స్పీరియన్స్ నెంబర్ పెంచుకునే కొద్దీ మీకు లాభం చాలా బాగా ఉంటుంది. తర్వాత మేకల్లోకి వస్తే, మేకలు యూజువల్లీ బాగా అవుట్ గ్రేసింగ్ ఇష్టపడతాయి. ఇష్టపడడం అంటే మేక పరిగెత్తు ఆకులు తింటూ వెళ్ళిపోతూ ఉంటుంది ఫాస్ట్గా.
ఇంకోటి మేకప్ బ్రీడ్ ఎంచుకోవడం కూడా మన లోకల్ బ్రీడ్ ఏదైనా మనము ఈ జీవాల పెంపకం చేస్తున్నామంటే మొదటిసారి చేసేటప్పుడు మన లోకల్ బ్రీడ్ని చూసుకొని మన లోకల్లో ఏమున్నాయి వాటితో స్టార్ట్ చేయడం మంచిది. దాని తర్వాత మీకు ఎక్స్పీరియన్స్ వచ్చిన తర్వాత బయట బ్రీడ్స్ కానీ పెద్ద పెద్ద బ్రీడ్స్ నార్త్ ఇండియన్ అవి తెచ్చి వాటిని సెట్ చేసుకొని చేసుకోవచ్చు. మేకల్లో యూజువల్లీ ఇట్లా బయట తిరగడానికి ఎక్కువ ఇష్టపడతాయి, కానీ లోపల పెంచితే పెరగవా అని కాదు, కానీ అవి బాగా ఆహ్లాదకరంగా తిరగడానికి ఇష్టపడతాయి కాబట్టి వాటిని కూడా సేమ్ ఇదే పద్ధతిలో బయట పెంచవచ్చు. కాకపోతే బయట పెంచవచ్చు, సెమీ ఇంటెన్సివ్ చేసుకొని బయట పెంచుకొని మళ్ళీ మధ్యాహ్నం ఇంటి దగ్గర మనము ఫామ్లో మేత వేసుకోవటము, రాత్రి మళ్ళీ ఫుల్ ఇంటెన్సివ్ కూడా చేసుకోవచ్చు. కానీ వాటన్నిటికీ ఎక్స్పీరియన్స్ ప్లస్ కొంచెం మీకు ప్రతి ఒక్క జీవం గురించి అది ఎంత తింటుంది ఏం తింటుంది అనే దాన్ని నిదానంగా మనం కావాల్సిన పరిసరాలు బట్టి మార్చుకుంటే బాగుంటుంది. ఇంకోటి మేకల్లో కూడా బ్రీడింగ్ సెటప్ ప్లస్ ఫ్యాటనింగ్కి వస్తే మేక ప్రతి 5 నెలలకు ఒకసారి యూజువల్లీ ట్విన్నింగ్స్ ఉంటాయి. ఫస్ట్ టైం ఒక పిల్ల పుట్టినా కూడా మేకల్లో సెకండ్ టైం నుంచి రెండు పిల్లలు పడతాయి. కాబట్టి మనం ఒకవేళ ప్రతి 5 నెలలకు పిల్లలు పెట్టాలనుకోకూడదు. 1.5 సంవత్సరంలో 2 ఈతలు వేసుకున్నా కూడా మన నాటు మేకలు వేసుకుంటే గొర్రెలు 2 పెడితే మేకలు 4 పిల్లలు పెడతాయి. వీటిలో మేల్స్ ఫీమేల్ తీసుకుంటే డెఫినెట్గా గొర్రెలతో పోలిస్తే మేకలు ఆదాయకరమే. కాకపోతే మేక పిల్లలు పెరిగి మన చేతికి రావటానికి మీరు గొర్రె పిల్లలు అమ్మినంత ఫాస్ట్గా వీటికి ప్రైస్ రాకపోవచ్చు. ఒకవేళ వచ్చి మంచిగా మనం దానాలు అవి పెట్టుకుంటే వచ్చే ఛాన్స్ కూడా ఉంది. అది మీకు ఎక్స్పీరియన్స్తో పాటు మీరు తెచ్చుకోగలరు. ఇంకొకటి నెక్స్ట్ ఫ్యాటనింగ్కి పోతే, ఫ్యాటనింగ్ అంటే చిన్న పిల్లలు మేకలు తెచ్చుకొని 4 నెలలు కానీ 5 నెలలు కానీ పిల్లలు తెచ్చుకొని వాటిని 3 నెలల్లో 4 నెలల్లో పెంచి వెయిట్ గెయిన్ వచ్చిన తర్వాత అమ్ముకోవటం. యూజువల్లీ మేక పిల్లల్లో కొంచెం గ్రోత్ నిదానంగా ఉంటుంది కంపేర్ టు షీప్. అంటే గ్రోత్ అంటే అదేం హ్యాంపరింగ్ ఉంటుందని కాదు, కంపేర్ టు షీప్ పొట్టేళ్లతో పెంచుకుంటే మేక పిల్లల్లో ఎదుగుదల కొంచెం వెయిట్ గెయిన్ రావటం. ఇవి 30 కేజీలు త్వరగా వస్తాయి, మేకలు కొంచెం డిలేగా ఉంటాయి. ఇవి మనము 3 నెలలు టు 4 నెలలు తీసుకొచ్చి ఒక 4 నెలలు మేపితే 15-12 కేజీలు ఉండేది 30 కేజీలకు వచ్చేస్తుంది పొట్టేలు. కానీ మేక ఇంకా కొంచెం ఇంకో 2 నెలలు టైం తీసుకుంటుంది. కాబట్టి ఫ్యాటనింగ్లో కొంచెం ఓపికగా ఉండాల్సి వస్తుంది మేకల విషయంలో. ఇంకొకటి మేక అన్ని రకాలైన ఆహారం తింటుంది కాబట్టి బయట అవుట్ గ్రేసింగ్కి చాలా అనువైనది, ప్లస్ రోగాలు కొంచెం తక్కువ ఉంటాయి కంపేర్ టు షీప్. సెమీ ఇంటెన్సివ్లో కూడా పెంచవచ్చు. బయట ఒక పూట పిలిచి పంపించేసి బయట బయల్లో తోలుకొని వచ్చి మధ్యాహ్నం నుంచి మన దగ్గర దానా వేసి. కానీ ఫుల్ ఇంటెన్సివ్ అనేటప్పుడు మేకలను సెట్ చేయడానికి కొంచెం టైం పడుతుంది. ఫస్ట్లో చాలా స్ట్రగుల్ కావాల్సి వస్తుంది. ఎందుకంటే ఒకటే చోట పెట్టి పెడితే మేక పొట్లు పెరిగినంత తొందరగా పెరగదు. కొంచెం సైకలాజికల్గా దాని మెంటాలిటీ డిఫరెంట్గా ఉంటుంది కాబట్టి వాటి ఎదుగుదల అవి కొంచెం ఇనిషియల్గా హ్యాంపర్ అవుతాయి. మళ్ళీ అడ్జస్ట్ కావడానికి కొంచెం టైం. కానీ పొట్లి తొందరగా అక్లిమటైజ్ అవుతుంది. పొట్టేలు తొందరగా పెట్టిన దానికి తిన్నదానికి తొందరగా అక్లిమటైజ్ అయ్యి వెయిట్ గెయిన్ చేయడం స్టార్ట్ అవుతుంది. కానీ మేక విషయంలో కొంచెం టైం పడుతుంది. చాలామంది మేకలు ఫ్యాటనింగ్ కోసం పెట్టి ఇబ్బంది పడిన వాళ్ళు ఉన్నారు. బ్రీడింగ్లో కూడా ఓన్లీ లోపలే పెట్టి ఇబ్బంది పడిన వాళ్ళు ఉన్నారు. అది అసంభవం అని చెప్పను, కానీ బట్ ఇనిషియల్ స్టేజెస్లో కొంచెము ట్రిక్కీ సిచ్యువేషన్. అది మీకు ఎక్స్పీరియన్స్ వచ్చిన తర్వాత వాటికి బాగా మేత వేసి కరెక్ట్గా చూసుకుంటే మేకను అది కొంచెం కష్టంతో కూడుకున్నది. దీంతో అంటే పొట్టేల పెంపకం అంటే మేకల పెంపకంలో కొంచెం ప్రయాసతో కూడినది. కానీ మేకల్లో కూడా కొన్ని జాతులు ఉన్నాయి. ఇప్పుడు ఇక్కడ కనపడుతున్న వీడియో బార్బరీ అనే జాతి, ఇంకోటి బ్లాక్ బెంగాల్, ఇలాంటివి స్టాల్ ఫీడింగ్లో చాలా బాగా పనిచేస్తాయి. అంటే ఇవి ఎక్కువ అవుట్ గ్రేసింగ్ పంపించినా కూడా వీక్ అయిపోతాయి. మనం స్టాల్ ఫీడింగ్లో పెట్టుకొని తక్కువ మేతతో మీ దగ్గర మినిమం మేతతో కొంచెం దానా పెట్టుకుంటూ వెయిట్ గెయిన్ బాగా, అంటే హ్యూజ్ యానిమల్స్ కాదు, మీడియం సైజ్ యానిమల్స్, బట్ ప్రతిసారి ఫస్ట్ టైం ఒకటి వేసినా ప్రతిసారి 2 సార్లు 2 పిల్లలు వేస్తాయి. బ్లాక్ బెంగాల్ లాంటివి అయితే 3-4 కూడా వేస్తాయి ఒక్కోసారి, బాగా తిండి పెడతాయి. ఇవి బయట అవుట్ గ్రేసింగ్ చిన్న జీవాలు కాబట్టి బయట అవుట్ గ్రేసింగ్ పంపిస్తే కొంచెం వీక్ అయ్యే ఛాన్స్ ఉంది. కాబట్టి స్టాల్ ఫీడింగ్కి బాగా అనువుగా పనికొస్తాయి. మేకల్లో కూడా చాలా బ్రీడ్స్ ఉన్నాయి. జమునాపారి అని, సిర్రోహి అని, సోజద్ అని, ఇవన్నీ యూజువలీ ఒక్కొక్క కిడ్సే, అంటే 50-50 ఛాన్సెస్ ఒక కిడ్ 2 పిల్లలు పెట్టడానికి. బట్ మన నాటు మేకలు అయితే సెకండ్ టైం నుంచి ఖచ్చితంగా 2 పిల్లలు పెడతాయి మంచి ఫుడ్ ఉంటే. ఈ ఫార్మింగ్కి సంబంధించి బార్బరీ కానీ బ్లాక్ బెంగాల్ కానీ ఖచ్చితంగా మోర్ దెన్ 2 పెడతాయి. మోర్ దెన్ 2 అంటే అప్పుడు నెంబర్ మనకు పెంచుకోవడానికి చాలా అనుభవంగా ఉంటుంది. బ్రీడింగ్ సెటప్ మనకు లాభసాటిగా ఉంటుంది. వీటిలో మీరు ఏ టైప్ ఆఫ్ ఫార్మింగ్ ఎంచుకున్నప్పటికీ
ముఖ్యమైనటివి వ్యాక్సిన్స్, కరెక్ట్గా టైంకి వ్యాక్సిన్స్ వేసుకోవటము, డీవార్మింగ్ అంటే నత్తల మందు కరెక్ట్గా వేసుకోవటము, వాటికి మీరు ఏదైతే డైట్ పెడుతున్నారో అదేదో ఊరికే కుక్క పిల్లలు తెచ్చినట్టు పొట్టి పిల్లలు మేక పిల్లలు తీసుకొచ్చి పెంచితే పెరగవు. వాటికి కరెక్ట్గా తిండి కరెక్ట్గా పెట్టాలి. వాటి మంచి బాగులు కూడా అంటే మంచి చెడ్డలు కూడా కరెక్ట్గా చూసుకోవాలి. దాని బాగోగులు కూడా కరెక్ట్గా చూసుకోవాలి. ఏమన్నా జీవం మెత్తగా ఉందా, తినడం లేదా, ఈరోజు ఏమైనా డల్గా ఉందా, చీదుతుందా, దగ్గుతుందా, ఇవన్నీ గమనించడం చాలా చాలా అవసరం. ఇనిషియల్గా ఏ జీవాల పెంపకంలోనైనా మనం ఎవరికో చెప్పేస్తాం వాళ్ళు చూసుకుంటారంటే జరగదు. మీ పర్సనల్ ఇంట్రెస్ట్ ఉండి చేస్తే బాగుంటుంది. వేరే వాళ్ళు చెప్పినప్పటికీ చేయించుకోవాలంటే వాళ్ళకు కూడా అవగాహన ఉండాలి. అవి జీవాల పెంపకంలో ఇంట్రెస్ట్ కూడా ఉండాలి వాళ్ళకు కూడా. అలా ఉంటేనే మీరు లాభసాటిగా ముందుకెళ్తారు. లేకపోతే మీకు లాస్లోకి వెళ్ళి మీరు ఇబ్బంది పడాల్సి వస్తుంది. మెయిన్గా వ్యాక్సిన్స్, డీవార్మింగ్, కరెక్ట్ ఫుడ్, విటమిన్స్, మినరల్స్, కాల్షియం టానిక్లు ఇచ్చుకోవటం, ఇవన్నీ కరెక్ట్గా ఇస్తే ఖచ్చితంగా జీవం బాగా పెరుగుతుంది. మీకు మంచి ఆదాయం ఉంటుంది. ఈ వీడియో మీకు కన్ఫ్యూజింగ్గా ఏమైనా ఉంటుందేమో తెలియదు కానీ బట్ నేనైతే అంత క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. ఏదైతే మేకల్లో ఏది బాగుంటుంది, పొట్టేల్లో ఏది బాగుంటుంది అని. ఎలాంటివి చేసినప్పటికీ మనకు 100% ఇంట్రెస్ట్ ఉండాలి. ప్లస్ దాంట్లో చిన్నగా కొద్దిగా స్మాల్ స్కేల్లో చేసి మనకి ఎక్స్పీరియన్స్ వచ్చిన తర్వాతనే నెక్స్ట్ స్టేజ్కి వెళ్తే చాలా లాభసాటిగా ఉంటుంది. ఈ వీడియో నేను నా ఛానల్లో హోమియోపతి కానీ మిగతా మెడిసిన్స్ వీడియో కానీ ప్రాబ్లమ్స్ గురించి అన్ని దాని గురించి వీడియోస్ చేశాను. ఆ వీడియోస్ మీకు హెల్ప్ అవుతాయని అనుకుంటున్నాను. ఆ వీడియోస్ అన్నీ నా ప్లేలిస్ట్లో ఒకసారి చూడండి. వీలైనంత ఎక్కువ మందికి షేర్ చేయండి. ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. థ్యాంక్ యూ సో మచ్. సబ్స్క్రైబ్ మై ఛానల్ ద మోడర్న్ షెపర్డ్.